বই বুঝি। ইঞ্জেকশন মারা নাই? না, না, ইঞ্জেকশন মারা নাই। এটা গরু। ভাইসাব, কয় দাঁত এগুলা? দুই দাঁত। দুই দাঁত। এগুলা কত করি? 90 দিলাম। 90। কোন জাগার এগুলা, এগুলা? ছাতক বাংলা বাজার। ছাতক বাংলা বাজার। দেশি গরু, দেশি। তো দাম মনে হয় বেশি চাই। না, দাম বেশি হয়েছে না। আবার দামা না নি, দামা এগু? না, বিশাল। বিশাল নি? ও আচ্ছা, সমান নি না এগু বড় কইরা? না, সমান। তো, কত মন অইব বা কত কেজি অইব? 110 কেজি অইব। 110 কেজি। এই সাইডে 3 মনর কাছাকাছি। আর 3 মনর কাছাকাছি। আপনার ওগুন নি গরুইন? জি, জি। ও সিরিয়ালের সবটি? জি। ছয়টা। ছয়টা। ও, হবে ধরো। কিছু কমবো নি? নিলে কিছু কমাই দিলাম এমনি। তারা ফ্যানর ব্যবস্থা করিয়া আছে গরুর লাগি। আচ্ছা, এগু দেশি গরু নি? ছাত্তি টান। এগু দেশি নি, দেশি নি? দেশি, দেশি, দেশি। কয় মন অইব? দাঁত কয়টা? চার দাঁত। চার দাঁত। কয় মন অইব? এটা কয় মন অইব? 4.5 মন। 4.5 মন। চাইরা কত? দাম তো চাইরাম আমি 1 লাখ 60। 1 লাখ 60। দামাদামি অইব? দাম চাইরাম, দামাদামি করি নিতে হবে। দামাদামি করি নেওয়া। দাম চাইরাম আমি। যে আপনি না, এ তো আপনি কইতে পারবা কত, একটা কথা কইলাম। জি। কিন্তু গিলা কইয়া একবারে একজেক্ট কইয়া নিলে নেয় না। একজেক্ট তো কোনো না, ইয়ে হয় কথা না। থাকে না, তা তো করে না। আর নাইলে তো দাম সাথী, সাথী দেখো। আর ওর যদি দাম যদি কই। আপনার কাছে গরু ও একটা নি না আরো আছে? না, না, গরু তো আমার দামাইন বড়া। দামাইন বড়া নি। এক একটার এক এক দাম নি না আপনার? এক একটার এক দাম, মানে দাম আগলাই আগলাই। ছোটটা ছোট, আমার উপরে দেবো, আমার মোবাইল বিজি যায়। আইও কত ছোট। লাতুত মারে যদি। একটার এক দাম, একটার এক দাম। বুঝছেন? এটা হইলে আর কাস্টমার অকল তো বিভ্রান্ত হয়ে যায়, বুঝছেন? জি, হয়। দামে। দামে। ও, এটা আছে 5 মনা। 5 মন হইব? জি, 5 মন হইব। দাম আইব? না, ডেকা। এটার ডেকা। এটার খাওয়াইন কিতা? ওটাও ও খাওয়াই তো কই বুঝি। ইঞ্জেকশন মারা না? না, না, ইঞ্জেকশন মারা না। এটা গরু, যতটা গরু আছে, ইঞ্জেকশন মারা না। ইঞ্জেকশন মারলে তো গরু হইতো না। আপনার কিতা ফার্ম নেই? না, আমরা লইয়া আনছি গরু। আচ্ছা, লইয়া আনছো। আমরা রাজশাহীতে গরু লইয়া আনি। দেশি গরু, দেশি গরু। দেশি গরু। এটা না, ইন্ডিয়ান না। দেশি গরু। ওগু 5 মন হইব কইরা? যে ওগু 5 মন হইব। এগু কম। লাইভ, মানে লাইভ ওয়েট নি না, এটা আপনার ইয়ো KG? KG, KG. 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 ও আছে একটা 4 মন। কেজি হিসাবে কত কেজি হইতে পারে? কেজি হিসাবে গিয়া মনে করো বা, ওদের 5 মন কইছে, 5 মন। 5 মন। হয়, লাইভ তো না একবারে। খালি মাংস পাইব। মানে 120 কেজি? জি, হয়। বুঝছি। ওটা হইলো 3 মন। আচ্ছা, ঠিক আছে। এটা কোন জায়গার গরু? সুনামগঞ্জের নি? কত মন হইব একটা, মানে বড়টা? দাঁত তো দুই দাঁত সব। দুইটা আছে, চারটা আছে। এগুলা তো বড় লাগে, চারটা হইব। দাম কিলা চাইরা চাচা? দাম কিলা চাইরা? দাম আছে, কোনটা আছে 1 লাখ 60, 1 লাখ 70, 1 লাখ 40। ও সাইডে আছে 1 লাখ 25। গতবারের তুলনায় মানে দাম এবারে বেশি। জি? দাম একটু বেশি। না, না, গতবার আমি দাম বেশি। বাজারে বাজার পড়ায়। এগুলো আপনার নি সব?